ও, ইখান তুই হাছা কথা কইরে, তোর লগে মাতি আর জব্বারর লগে মাতি আমি পুরা আরাম পাই। অয়, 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 অয় রে বা চাচা। তো তুমার হালিন তো রে বা চাচা বিয়ার মাতুত আয় না নি কুনুবায়দি? অয়, আইতো না কেনে, বিয়ার মাত তো আয়। আমি তো বড় দামান, অতার লাগি আমার গেছে আইয়া আগে পরামর্শ লইন, আমি কইয়া দেই, ইটা খুব বালা, তুমিতাইন বেজান বিয়া করো। তারারে অখানও কই, আমি বড় শান্তিতে আছি, তুমরাও বিয়া করো, পুরা শান্তি পাইলিবায়, বুঝছো নি? দেখো চাই, অউ বয়সো মুছ গেছাইনও পাকি গেল। অনো বইয়া বইয়া অকছেন ফালাই। ও মাই গো মাই, উফ। ও মাই গো, উফ। ইস, এক জুরে টান দিলাম নি না কিতা বা। কও চাই বা কুন এক মুসিবতো পড়লাম। বিয়ার আগে কত বালা আছলাম, বিয়া করিয়া এক আজাবো আছি না তে কিতা আমি। ঘরখানো আইয়া হামাইতে পারি না, অউ কাম করো, অউ কাম করো, অউ কাম করো, খালি কাম আর কাম, কাম আর কাম। বিয়ার দিন কি সুন্দরে তাইর মায় উঠিয়া কইলো, "বাবারে অউ দিলাম আমার ফুড়িগুতা, সুন্দর করি তুমিতাইন চলিও।" অখন তাইরে কিওর চালাইতাম, তাই চালার আমারে। অত বড় আফদ আমার গেছে গছাইয়া দিছইন। ইলা কেউ জানলে তো আর বিয়াও করলাম না অনে। সারাদিনে আইছি ঘরখানো, ভাত চাইরটা খাইতাম। আইয়া অউ করো, অউ কাম করো, অউ কাম করো। আমি আমারও এক কাম করছি, অউ বইয়া বইয়া আয়না দিয়া মুছ গেছাইন ফালাইরাম। অগুও তো একটা কামর অংশ। দূর, ভাল লাগের না। যাইগি বাজারেদি, কেরো লগে বইয়া গফ করমু। ঘরো থাকলেও কইবো, "যাও কামো যাও।" বিয়ার আগে ইলা কুনু কামও করছি না আমি। বিষয়টা বুঝলাম না। আর দিন ইলা দেখি দোকান উকান খুলা থাকে, আইজ দেখি দোকানও নাই, চাচাও নাই। হে, দেখি চাচা আইছইন, চাচা নি বা? সকাল বউ রে চাচা, তুমারে আমি বার চাইরাম, অনো বও, অনো বও। কিতা বেটা, দোকান দেখি এখনো বন্ধ? তারার কথা আর কিতা কইতা চাচা, গাঁওর দোকান তো, 5 টেকার মাল 10 টেকায় বেচিয়া তারা অখন বড় লোক। ও বুঝছি, টেকা অইগেছে মনো কয় বেশি, অতার লাগি বন্ধ কররা নবাবর লাখান। বউত দিনে রে বা, ঘরখানোর মাঝে আইজকে গিয়া চাইরটা ভাত খাইছি। ও, কিতা দিয়া খাইছো চাচা? কততা দি খাইছি, ইতার নাম কওয়া যাইতো নায়। ই কিতা বা, পেটো দেখি যে গুড়গুড়ি করের, মিছা মাতাইন না কিতা, বিষয়টা বুঝলাম না। আইজ বা চাচা, তুমার পেট দেখিয়াও লাগের খুব বেশি টাটাইয়া খাইছো। আইজকু খানি বালা অইছে না নি চাচা? অয়, অয় বেটা, বালাউ খাইছি। কিতা কইতাম অখন, খালি পেট, মুখেদি মাতউ আর না বারইয়া। অয়, আইজকে খানিটা খুব বালা অইছে রে বা। আর পেটর মাঝে আখতা কিতার লাগি মুড়ামারি ধরছে। ও আইচ্ছা, ইতা মাত বাদ দে। তো একটা জিনিস তোরে জিকাইতাম, তুই কিতা বেটা বিয়া শাদি করিলিছত নি? বিয়ার খবর বা চাচা অখন বাদ দেও, আগে বাড়ির খবর কিতা অখান কও। বাড়ির কথা আর মাতিস না রে বা, কুন এক জ্বালার মাঝে আছি, ইলা জানলে তো আমি বিয়াও করলাম না অনে, বুঝছত নি? ঘরখানো হামাইতে পারি না, খালি কেটকেটে করে। ওই বেটা, ইতারা খেদাইয়া দেইন কিলা তুই জানোস নি? আমি রে বা চাচা বিয়া করি আনইন কিলা অখান কইতে পারি, তবে খেদাইয়া দেইন কিলা ইখান তো কইতে পারি না। ও বা চাচা, খালি দি বউর বদনাম গাও, হালিন্তর খবর কিতা? হালিন্তর কথা আর মাতিস না রে বা, বউর যন্ত্রণা পাইয়া হালিন্তর কথা আর মনো রয় নি। কেনে বা চাচা, কিতা অইছে? পুরানা মাতখান আর তুলিস না রে বা। পুরানা গফ, ও চাচা, জোরাতা করো বা হুনি। এ বেটা, ইতা মাত তো আমি কেরোর লগে মাতি না, ইতা মাত তো খালি তুমরার লগে মাতি। যে বাটে আর কেউ হুনলে শরম পাইতাম না, বুঝছত নি? তুমরার লগে মাতলে আমার মনো একটু শান্তি পাই, বুঝছত নি? বুঝছি রে বা চাচা, তুমার গফ রে বা চাচা হুনতে অলা মজা লাগে। ও, ইখান তুই হাছা কথা কইরে, তোর লগে মাতি আর জব্বারর লগে মাতি আমি পুরা আরাম পাই। অয়, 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 অয় রে বা চাচা। তো তুমার হালিন্তর রে বা চাচা বিয়ার মাতুত আয় না নি কুনুবায়দি? অয়, আইতো না কেনে, বিয়ার মাত তো আয়। আমি তো বড় দামান, অতার লাগি আমার গেছে আইয়া আগে পরামর্শ লইন, আমি কইয়া দেই, ইটা খুব বালা, তুমিতাইন বেজান বিয়া করো। তারারে অখানও কই, আমি বড় শান্তিতে আছি, তুমরাও বিয়া করো, পুরা শান্তি পাইলিবায়, বুঝছো নি? ও কিতা বুঝিয়া তারা আর বিয়ার মাত দেয় না, তারা যায়গি, বুঝছত নি? তুমি সাধের কামলা নায় রে বা চাচা। আইচ্ছা, এক কাম কর রে বা, তুই অনো বনো থাকিস, আর আমি বাড়িত যাই আর কিচ্ছু খাইয়া আই গিয়া, বুঝছত নি? আর আরেকটা কথা, অউ কেরেম খেলাত কেউ আর যেন উঠে না, আমার এক আত যেন রাখে, বুঝছত নি? আমি যাইয়ার আর আইয়ার। কেউ আইলে কইস আমার নাম, আমার আত রাখতো, আমি যাইয়ার আর আইয়ার, উয়া। ও বুঝছি, আইজ চাচিয়ে আনা খাওয়াইয়া দিছইন, দিতা না নি আনা খাওয়াইয়া, খালি চাচির বদনাম, খালি চাচির বদনাম। দেখো না চাইয়া, ইগুরে আমি কইছি কততা দি খাইছি, কিন্তু আমার মুখেদি মাতউ আর না। আচ্ছা, আচ্ছা, উবাও, তুমারে তুকানিত আরো আমি বাজারো যাইতাম আছলাম, ফাইলছি বালা অইছে। কেনে বেটা, তুকাস কিতা লাগি, কিতা অইছে? হউ যে বা সুমাইয়া, তারার মাঠো আমারে খেলতে দেইন না বা। ই কিতা কস বেটা, তারা কয়গে আটকাইছইন তোরে? চাইর জনে বা। ই কিতা কস বেটা, তোর যে বডি দেখরাম, ইতা তো 10-12 গু তুই খাইয়া ফালাই দিবে। কান্দাত ইট থাকলে ইট দি মাথাত মারি দিলে না। দূর রে বা, তুমার কাছে আইছি বিচার দেওয়াত, তুমি বালা বুদ্ধি দিতে, তুমি খালি খারাপ বুদ্ধি দেও কেনে। আচ্ছা, এক কাম কর, আমি বাড়িত যাই আর ভাত খাইয়া আই, অই আইয়া হারলে আমরা দুইগু বিকালে গিয়া তারার বল অগু চুরি করি লইয়া আইমু। এখন বুঝছত নি, এখন তুই যা, আমি বাড়িত যাই আর পেটো লাগছে খুব বেশি। আচ্ছা, তুমি যাও, আর বিকালে যেন তুমারে পাই। আচ্ছা, পাইবে। আচ্ছা, তুমি যাও, বিকালে বুঝবা, হুনার চান অকলে তারার বল লইয়া আইমু আমি। এই বেটা দেখি আইয়ে। ও বা, উবাও চাইন, আমি আর যাই তুমার গেছে, তুমি আইলায় দেখি। ও আচ্ছা, তুই যা, আমি আইরাম। তুই জব্বারর দোকানো গিয়া বইয়া বেরেঞ্চি অখান সুন্দর করি গরম কর। আর আমার যে কোনা আছে নানি, ই কোনাত কেউরে বইতে দিস না, কইস আমি আইরাম। আচ্ছা, ঠিক আছে, আইও তে তুমি খাইয়া। ওই, ওই, আমি ভাত খাইয়াউ আইরাম, যা। কিছু বুঝলাম না, ইতা দুয়ার লাগাইয়া কই গেলা? ও কই বে? ওই দুয়ার খান খোয়া বে। ওই। দেখো চাইন বা চাইয়া, ভিতরেদি লাগাইয়া ইতা জুয়াফও দেইন না, অত ডাক ডাকরাম আমি। ইতা গেলা কই? দেখি চাই জানালা মুখা চাইয়া। ও বা চাইয়া দেখো, কি নবাবর লাখান তাইন ঘুমাইরা। আমি আইয়া যে ডাকরাম, আমারে তাইন গনাতউ ধরের না। একটা বার জুয়াফও দিল না। আচ্ছা যা, তুই ঘুমা, আমি যাইয়ার গি বাজারো। আর আমারে পাইতে নায় তুই তুকাইয়া। যাইয়ার গি আমি বাক্কা দূরই। কিতা অইছে বা ভাইসাব? অউ দেখলাম বাড়িত গেলাইন, আবার দিয়া আই পড়লাইন। ব্যাপার বুঝলাম না। মাতিও না রে বা, অউ মাত্র গেছি ঘরো, খালি যাইয়ার আর আইয়ার। ঘরখানো গিয়া তো আর শান্তি পাইয়ার না আমি। বিয়ার আগে কত সুন্দরে আমি ঘরো বইয়া বইয়া মোবাইল টিপাইতাম, কুনু জ্বালা যন্ত্রণা আছিল না। আর বিয়াখান করিয়া কি এক জ্বালার মাঝে পড়ছি আমি। কুন এক আপদ আনিয়া হারাইছি ঘরখানোর মাঝে, বুঝছো নি বা? ঘরখানো হামাইতে পারছি না, তাইর ফেরফেরি যন্ত্রণায়। কিওর ভাত খাইতাম, দুপুর কুরোর ভাত এখনো আমি খাইছি না। গিয়া পাইতায় আমি ঘরো ঘুমার। অউ আমি উবাইয়া বার চাইছি, চাইয়া দেখি আমার গুসা উঠছে, অউ আমি বাজারো যাইয়ার গি, বুঝছো নি? উবাইন তে ভাইসাব, আরো কিছু কথা আছে। আরোখান কথা হুনো, ঘরখানো হামাইয়া আরলে মোবাইল অগু থই, ইগু আমার কেউর আত দেয় না। আমি বড় শখ করি একটা বড় মোবাইল লইছি। অউ মোবাইল অগু অনো টেবুলো রাখি, তাই অগু আতো লইয়া WhatsApp, imo check করে, আমি বলে কেউর লগে চ্যাট করতাম। উবাইন ভাইসাব, আপনে কিতা চাকরি করইন? আমি তো কুনু চাকরি করি না, বর্তমানে অউ চাকরিউ আমি করতাম। অনর খবর হনো কই, হনর খবর অনো কই, অউ চাকরিউ আমি বর্তমানে করতাম। দাঁড়ান, এটাই তো আপনার ভুল। এক জায়গার কথা আরেক জায়গায় বললে এটারে চাকরি বলে না। আচ্ছা, আমারে বলেন তো, আপনার বউয়ে কিতা কাজ করে? ই কিতা কও মিয়া? বউয়ে আবার কাম করতো কেনে? বউরে তো কাম করি আমি খাওয়াইমু। তুমি আইয়া দেখি উল্টা মাতো খালি। দেখছো নি বিষয়টা? তারা তারা মারি লাগি গেল, কুনু ভেজাল নাই। আমি বউয়ের কথা কইলাম, আর আমার লগে লাগি গেল। এবলা বউয়ের ভিতরে মধু ঢুকি গেছে। বাপ রে বাপ, এরকম পাগল তো আমি জীবনে দেখছি না। ও বা, তুমি কিতা চিন্তা করো? তুমি আমার বউর বদনাম আর একবারও করবায় না। যা বদনাম করার আমারে করবায়, বুঝছো নি? এই তো আপনে বুঝছেন। আপনে কাজ কাম কইরা বাজার সদা যদি আইনা দেন বউয়ের হাতে, তাইলে তো বউ আপনারে রান্না করে দিত। আর মাঝে মাঝে সোনু পাউডার এগুলা আইনা দিবেন, তাইলে তো বউ খুশি থাকে। বউয়ের আদর পাইতে গেলে বউরে কিছু দেওয়া লাগে, তাইলে আর বউ ফেট ফেট করে না, বুঝছেন নি? ও, ইখান তো হাছা কথা। বিয়ার বাদে তো আমি তাইরে 2 টেকার জিনিস আনিয়া দিছি না, অতার লাগি মনে অয় আমার লগে কেটকেটি করে। ও, আমি বুঝলাম, ইখান তো হাছা কথা। এত চিন্তা কইরা লাভ নাই, যাওয়ার অই গেছে। সামনে কিভাবে সংসারটারে সুখে রাখা যায়, এই চিন্তা করইন। আর এখন থাকি ঠিক মতো বাজার টাজার আইনা দিবেন, সোনু পাউডার আইনা দিবেন। এরপর আপনার বউরে যেটা বলবেন, এটাই শুনবে। আমার কথা বুঝতে পারছেন? জি, বুঝছি। তাইলে আমি আসি। জি, আচ্ছা। কথাটা মনে রাখেন, আমি আসি। ইখান তো বেটায় হাছা কথা কইছে। বিয়া অইছে মান থাকি তো আমি তাইরে কিচ্ছু আনিয়া দিছি না। যাই আইজকে বাজারো, গিয়া একটা fair and lovely আনিয়া গিয়া দেই। তো দেখি আমারে কতখান তাই মায়া করে। যাইগি সকাল সকাল বাজারো। টেকা থাকউক আর না থাকউক, বাকিউ আনমু গিয়া।